뭐라고 써있어? 이거 너무 안 멈추고만 들어오는 거 아니야? 오늘은 세데칸 씨와 스타필드에 왔는데요. 세댁 맞아요? 컨덱? 컨덱칸 씨? 많이 온 거 같은데. 많이 얼진 않았죠. 6년 차인데. 나라에서 공식적으로 인정한 신혼부부입니다. 신혼부부의 기간은 7년까지 법적으로 인정이 되죠. 근데 존댓말 너무 위화감이 드네요. 그쪽도 하고 있는 거 아니에요? 근데? 아니 그쪽한테 맞춰주는 거예요 지금. 그럼 하지 마. 아. 선생님 카메라 켜는 소리 다 들었어요. 이슬이 나왔습니다. 어? 이슬이 나왔어요. 나왔다고? 응, 이슬이 비쳤습니다. 이제 시작인가 봐. 그래서 카메라를 켰어. 드디어. 너무 잘 됐다. 잘 된 거 맞지? 일단 병원 가서 물어봐야지. 주말 내로 진통을 하지 않을까? 빠르면? 아, 이슬은 당일이 아니라 하루 이틀 걸리는 거야? 뭐 며칠도 걸릴 수도 있대. 근데 아무튼 뭐가 시작되긴 시작된 거지. 왜 이슬은 어떤데? 피야 피. 응. 내려왔어 이게. 이제 계단 오르기 그만해. 응? 아 이제 하면 안 되지. 이제 나 힘들어. 그만해. 잠도 못 잤어. 됐어. 가자. 이게 중요하다고. 그거지. 중요하다고 지금. 나중에 소중할걸? 맞아. 나레이션이 벌써 그려져. 무슨 나레이션? 자막? 잡아. 뭐라고 할 거야? 이슬이 비쳤는데 모르겠는데. 뭐 상상된다며. 일단 놀리고 보는구만. 이슬이 비쳤는데 눈이 펑펑 오네. 아니거든. 난처럼 맑은 나만의 당신 오늘 주인공이 말이 없어요. 네. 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 지금 이거 먹고 들어가면은 애 나올 때까지 못 나가는 거잖아. 어차피 보고 너가 편집하면 되잖아. 마스크나 새겼어. 현장면 보겠지. 김정이 어떠십니까? 얼떨떨하네요. 이러다가 오늘 남는 거 아니야? 아 먹고 싶어.
사줘? 갑자기 이제 브이로그 찍나? 아니 이제라도 정신 차렸으니까 이제라도 소감이 어떠신죠? 이게 출산이 장난이 아니에요. 옆에서 보는 사람도 아주 너무 힘들었고 당사자 얼마나 힘들었을까. 울부짖는 와이프를 보면서 무슨 생각을 했나요? 울부짖는 와이프 보면서 거의 짐승이 되어가는 와이프를 보면서 짐승이 되진 않았어요. 되게. 죽여달라고 애원하는 와이프를 되게 보면서 되게 못하겠어요 막 못하겠어요 계속 그러더라고. 그걸 지금 놀리는 거야 지금? 놀릴 걸 놀려. 지금 3시간밖에 안 됐어. 못하겠어요. 근데 잘했어. 아씨. 성공적으로 MC를 하셔서 절려? 네. 저 찍어요. 24년으로 넘어가는 순간 2024년 새해가 우리끼리 좀 행복하게 맞아야지. 이렇게 가식적으로 카메라 켜놓고. 가식적이라니. 행복하게 맞이할 수 있어. 너 아무 말도 안 하고 카메라만 카메라 들이대고. 켜고서도 맞이할 수 카메라만 있다고. 들이대고. 아니 지금 얘기하고 있잖아. 미쳤다. 보신 사람 엄청 많아. 와. 새해 복 많이 받으세요. 해피 뉴 이어다. 꿀떡 어머니. 네. 어디야? 아 아파. 어떡해 온다. 오빠 멀끔해진 거 보니까 되게 신기하네. 그러니까 머리가 많이 길다. 볼살 흐르는 거 봐. 어떡해. 머리가 왜 이렇게 길어? 너 오빠랑 똑같아. 얘를 키워야 되는 거야? 아, 얘 어떻게 키우지? 시끄러워. 근데 그건 진짜 좀 힘들어 보이긴 하더라. 뭐야? 빨리 갈까? 패딩 입을 수 있겠어? 근데 이건 싫어야 되지 않아? 왜 이렇게 순해? 어? 아니 근데 여기서 이러고 있으면 안 될 것 같긴 한데 잠깐만 어떡하지? 맘에 안 들어. 미안해. 상암 궁산후조리원. 잘 잔다 그래도. 공중 빛이 또 있네. 좀 이렇게 요람처럼 살짝 움직여봐. 목을 조금 더 위로 잡아보는 게 어때? 그게 나은 것 같아.
엄마가 또 유튜브 찍는다 꿀떡아. 응? 엄마가 유튜브로 돈 벌어서 너 분유 먹여. 가족의 기록인 거지 왜 이렇게 사람을. 어제보다 붓기가 좀 더 줄어든 것 같기도 하고. 할 수 있겠어? 이렇게 누워서 먹는 거야? 분유를? 이렇게 각도를 이렇게 좀 해줘야지. 먹는 각도. 미안. 못하겠지? 이렇게. 응. 입에 톡톡톡 넣어서 혀 위로. 분유를 좀 더 위로 기울여줘야 될 것 같아. 간다. 첫 분유 리필 성공했어요. 네, 출생신고하러 왔어요. 그 출생증명서 가져오셨어요? 네. 그 원본 가져오셨죠? 네. 그거 주시고요. 수급증 주세요. 네. 꿀떡이 니카파는 1월 3일 유나 생일 4일차